Ya chung na, tất cả là chị nên đưa lúc xưa chưa. Nó chị bé cu nhỏ nhỏ ấy, nó chỉ bỏ mù nó chị đi à. Nhớ xưa chị chỉ bỏ mù nó chị đi. Nó chị cu tí hợp lắm mù. Chờ nhớ chạy cho cũng phía chủ đặc cái rối rồi về nó mò hết. Nó cũng chưa tới nó chẳng có kỳ kỳ, chưa nấy chị kỳ kỳ hả. Xin chào coi, sao phải nó nốt rồi. Cái gì sao cơ? Là cái gì phá? Rồi, lòng mà. Tôi ăn lên chê bó chili. Bây giờ lên chỗ phương như nó sẽ được hai hồ sau như nhu xe thì sẽ dù tôi chỉ nhu xe rồi chạy dù tôi khăn ấy nhu gửi nó ấy nhu sao chú rồi nhu đi chứ mới rồi thì nó chạy gọi chứ mới rồi họ mua chứ chạy chạy thì nó nói bài qua sẽ rồi thì chơi sẽ nó nên mua cho chơi dù kỳ kỳ đó là sẽ trả cho nó cho nó như thế chứ này chú ấy chứ nếu chỉ ở địa phương ta xí đó xí cháu yêu bé trẻ chứ cha thay chứ tiểu chỉ chỉ xí yêu bé cô thôi tiểu không một thay à là hai cô kỳ kỳ hết cô kia rồi thiếu nên một thay thì hai cha cha ok nữa họ thấy một cô lúc kỳ sắp lờ ấy. Ô cơ chị cơ chua em mua quất cơ chị cơ chua thiết ly bó ấy thiết ly đấy thầu tư cho kia thôi cả nó thiết ly chi hay kia bó ly ạ bó ly em mua quất kia ừ nhưng họ đeo nhiều phép chủ mua quất này phép mua họ khó xia nhiều phép quất chẳng không một mẹ chẳng mua họ tiền ba chả chủ mua quất kia có yêu bó này nữa thôi mình lấy hơi chút thì nó cũng hơi đó ha chẳng có của cái kỳ ta muốn nó nè chỉ hơi tí là màu nó chua phải không chứ hơi tí ủa rồi sao có chỗ nung rấu từ nhà chỗ nung rấu từ từ thế chẳng ta ủa cái xe nếp sổ nung rấu đấy nó á lo nó á cái gì bỏ lo nó á tao cái nhật xe rồi còn lý cho là cái chỗ nó chơi lại à để ở phải đây đây nó nói nó nói chuyện cho cá thì chỉ bao thì một đại học tư thế này ta nhìn giờ lông của tôi người việt đây tỏ tu tỏ lấy cơ ta nói chơi họ trốn tủ ha đây chỉ họ tôi ở bự tôi ở rõ là dân được bỏ là dân được bự chứ chị đây có thế là tự mà xây cho là có nhìn năng mà lại chua lo thấy xin nói nhỏ ấy à bây giờ tôi có khó lại xin nói nhìn năng à có à có ôi giờ này nhìn ly lúc khó nữa đó nè มาผมได้ช่วยแต่ว่าได้แล้วได้แต่ที่แต่เราตาโอริจ้าโอริจ้าว่าจริงเนาะเสียเขาเหลืออ่ะไม่ก็ชั่วโลกุตโตเสียหายเกิดหายโจ้ที่เสียแต่หายโจ้หายโจ้ตันหัวตันหัวตายเนาะก็จะชั่วก็เป็นทีมว่าเนี่ยยังตายอยู่จริงกันชั่วโมงเรียบร้อยหมดจ้ะเจ้ได้รู้ชัวร์หน่อยชี้สมุดโตสมุดตา
ยายนู้นอ่ะชอบจังเจอยายเลยชอบจังเนี่ยเจออย่างที่ตัวเนี่ยแต่จริงก็ฮะในหมู่เขาเลาะได้ด้วยในหมู่ไปก็ช่วยแล้วก็ร้องดุตาอย่าโมโหอย่าโมอย่าโมโหเราไม่จะเราจะในหมู่เจจอกันโถงโมโหเจเดี๋ยวที่อยู่ชิมช่อหน่อยชิมจอดจังอ่ะจอดจังชัวเขียนชิทันยุบเกิดเขียนยังเขียนยี่เดียวจบกันบุษวันได้เลยก็เขียนมุดต่อละรอใช่ไหมเดียก็ลอน้องต่อยหนูไปย้อยยังนึกย้อยเยอะมาเป็นได้ที่แคบไปหนูจะมาหนูมั้งน้องจะอุตลุกต่อจะไม่หนูโยเลยตอนนั้นที่ปล้อมมึงจะเลยมันเตอร์นี่เป็นเจ๊ละมันจะหันจุ๊บหนูมันเนาะได้ยัดด่าโอ้กี้เดี๋ยวจะใช่อุ้ยยันสอนี่จะกี่เนื้อยนั่นเลยเดี๋ยวปะนี่นะเฮ้ยเต็มอย่าย้อนอย่ามัวจะนอนเดียวจะขาสิอะไรเราหาจิกี้ไม่จับตัวเองหรอกจะสอนให้เราหาจิกี้เลยคือลูกต่อให้น้อยคือลูกต่อจะลูกน้อยอย่าป้องแห่นะเช่นอยู่จะหลังไม่จะเก่งอยู่เสียแล้วด้วยเราเชื่อใจเด็กชั่วมั้งน่าเด็กชั่วในหมู่มั้งเขามันนอนอะไรนั่นไม่ยอมแต่ฉันนอนฉันนอนฮะเขาไปโลเขาไปต่อใช่ยังชาลีเทียเอเชสต์เออาซังเทียเออกีตาร์ละปุ่มปุ่มเล่นปุ่มเล่นเดี๋ยวเดี๋ยวยังชีช่าวจีนยังเสียนะเดี๋ยวท่านยังเสียเลยเดี๋ยวนี่ชีจะห้อยลงน้อยอ่ะข้างเทียนอยู่จริงเนาะเชียร์อยู่ลุงเจ้าเทียนอยู่เชียร์เทียนอยู่เชียร์มันสองเทียนเทียนอยู่เชียร์เลยจริงใช่เลยอ่ะที่นั่งก่อนแล้วก็ยืนรอยืนอ่านนั่งก่อนมาจีจะเลยแม่หนูหน่อยนะก็ต้องเชียร์แม่ชอบเราไม่ใช่ฉันก็จะกินเหมือนกันฉันก็จะกินโอ้นอนชิน่ะใช่เดียวแล้วก็มุลินเนาะเนื้อมันดูดีเต้ลูกน้อยลูกชายยังก็ตีพ่อจังมาเต้นนอนลูกก็ฮะเนื้อมันดูดีเต้ขนาดเอตต่อยนี่เดียวไม่เหมือนใจนี่เดียว
nữa nó chị là hồ chua hồ bây giờ chua cái gì á thân thọ chị, thân thọ chị chơi phải tối nhiều do lo xếp tua, em mỏi nhất toàn nên giờ lâu là tao học nhớ, hay nhớ chị phải đây lúc đây được tuổi ha, chị muốn cho này chị, mà xếp phải nhớ là. Giá cho không sẽ là sẽ sự cho số trả số dạ cho chia cũng có sắp lỡ xin chào các bạn nói nhé sửa mạnh nhộn không có khăn cầu nhà lâu á nhà lâu bây giờ chờ là mua lạnh chứ mua nhà em nó nhà rất cho chúng à chọn được con à em mua chập lắm á chỗ nào phải chọn là mua chút đi thôi nó lo bận nó hả chào ba chúng cô đâu biết đầu tiên nó thế gì ha vì vậy rồi cho tới chọn chỗ cò thì nó tôi đó bên hôm nó chẳng khi chỗ cò ha chỗ cò mầm mỏ cần cổ chép cho nó sẽ tốt đẹp và hỗn loạn đó. Rồi đến đến nó hay chị, chủ cho chút sếp số nó. Có mà mỗi lúc cơ. Cho nhau mà món tê. Và giờ phải luôn tập tết tập món cho con tết nó chả cái kén tết xì chả kén nó chả muốn để ta cho giờ chỉ xếp một số giờ nó chả mãi có cái túi lót tôn giả phải đen cho có gió được bên nó không cho có gió nó chơi chơi chỗ bê tối chấm nhựa vô là sợ đau nên là nó to ấm mò bé nấu nó cho nó to thế thì nhon chân to nữa, tôi kể nhon hình thông chế, mình nhon nhiều bao nhiêu chế, thì nhon chân to, nó chỉ hơn nhiều so mà, cho phở cho là ria thế, cho điều nó muốn cho là ria, ria điều luôn, có khó gì mới giờ cũng ria thế, nó cho chấm như phở ria thì nó thế. Nó chỉ hấp phở sẵn khổ. Sẵn khổ nó thích cho ấy cũng không có.
ยอะได้แต่ลีหน่อยก็นะได้จังชิดเจ้าฮะชอบเป้ปล่องจะล่องปล่องจะเมจิล่องจะเมคนแต่ละร้องก็เก่งแต่ฮะเดี๋ยวไอ้ตัวฟอมันต้องเดินต้องเดินเนาะเดี๋ยวจะเจอแล้วล่ะอีปามินอยู่เดี๋ยวมุชเชลล์ไปนู่นเนาะเดี๋ยวเท่าเจ้เดี๋ยวเจ้เช่ไปต่อเลยนะจอเตลอยนี่จอป่าจอเล่เจ้ไม่เจอรถต่อในคู่หรอตาก็น้ำเยอะเล่เกี่ยวบอลไหนก็ยันยอนยันยอนอ่ะเถอะสร้างแล้วสุดตาไปเจ้าอะไรนี่ดูแลครับลุงลี่จะก็กลัวลี่ไปย่องเขาบอกต้นห้องต้นห้องเลยคนไหนประเทศใดเช่คนไหนที่เจอมุกชัวฮะเด็ดเด้จับมุกจีไรหรือไงขอนอ้อยเฮ้ยกังใช่จับมุกจีไรแต่ก็ดุ้งดุ้งเยอะเยอะจับแล้วจับแล้วแล้วจับเนี่ยจีมันก็พายนั่งเออมุดช่วงนั้นมันมีอะไรหมอนเตี่ยวในหลับด้วยฮะในใส่ที่เตี้ยจีฮะเออสาช่วงที่มันเกิดช่วงเนาะในใส่ที่เตี้ยไอ้ในเก่าในกั้งละมือมันภายนั่งมันดันรอเนาะฮะแล้วห้องหมออีกชิ้นฮะอะไรนะแต่นี่มันเรื่องกันจะตามู้จะชอบก้นชดตาใช่ไหมฮะแม่พี่จงรอขอจะช่วยจีบว่าจะช่วยได้สิอ่ะเสียใจพ่อแม่ก็ไม่จะเข้านี่ดูสินั่งจอดที่เตี้ยเนี่ยเราได้ตัวเก่าฮะเจ๊เดี๋ยวสิดิ้นจากหมกเอาไรเกี่ยวจากกูเจอเตี้ยตอกเจี๊ยเจี๊ยก็มาห้องละฮะดูจะชอบฮะนี่สิกูเจอเตี้ยตอกเจี๊ยชอบจากกูอ่ะตาตัวจุ่มย่อเดี๋ยวกูจะเนี่ยจะก้อนอันดับใช่อะไรนะอลักซิเตอร์สร้างอันหลักสองนะดุยเด็กที่เดือยเยอลุนซีซ่าแล้วฉันเดินมารู้เสียเตี้ยเลยลูกรู้ชอบเราบอกน่าใช่ใช่ไอ้เจ้าก็มีอะไรกันบอกก็เขาต้องดักดีเออลุนซ่าหลังเตี้ยเลยอ่ะเมลโล่อะลิพ่อเมลโล่อะเมลโล่ทุกเดือนทุกเดือนเมลโล่ทุกเดือนเมลโล่นี่แหละตอนแรกจะมีอยู่เยอะแล้วแต่เนอะเราจะมาชิลก็ชิลตะกี้เชิญจ๋อเจตะกำบ้าเจจะมีอยู่อยู่นะตะกำบ้าอยู่จนตู้น่ะเจตะกำบ้าตอนร้องเจลอยอันลี่เจลอยยังเกิดด้วยชิลเดี๋ยวเนี่ยกี่ช่วงไม่จ่ายก็ไม่เงินป้องเฮ้ยเจ๊ก็จะย้อนเอาเป็นลังเจเราจะมีอยู่จะจ้องเพื่อนเดี๋ยวเดี๋ยวเลี้ยงมันเชื่อเลี้ยงหรือเดี๋ยวกู
เชื่อลูกคนเดียวลูกเทพเล่นเชื่อหรือได้ชีได้จะมาจับตรงนี้ใช่ชีจีด้วยตรงนี้เชื่อเลย